มาอีกแล้วจ้า เอฟซีจ๋า เรื่องราวนี้ ไผมักก็มาฟังนำกัน เรื่องของแม่กับลูก ส่วนผู้ใดบ่มักก็ขออภัยหลายๆ ให้เลื่อนผ่านเลยพี่น้องเด้อ เอาเฉพาะคนมักเนาะ คือก็อยากให้เอฟซีเนี่ยได้ฟังเพลินๆ สำหรับคนที่เพิ่นชอบ เรื่องราวนี้ ครอบครัวนี้เพิ่นก็สิเป็นประมาณว่า มีลูกชายคนหนึ่ง อยู่กันสามคน พอลูกเนี่ยใหญ่ไปเรียนตัวเมือง เขาก็แยกตัวออกไป แต่ว่าก่อนหน้านี้ แม่ก็คือเก็บความลับ บ่แสดงพฤติกรรมหรือท่าทีนี่ ให้ผู้เป็นลูกเนี่ยได้ฮู้ได้เห็น แต่พอเวลาผ่านไป ผัวนี่จากไปด้วยโรคประจำตัว ก็เหลือแค่แม่กับลูกอยู่กันสองคน ลูกก็ไปเรียน เขาก็ทำหน้าที่เขาเป็นอย่างดี บ่มีหยังผิดแปลกจากครอบครัวคนอื่น ส่วนแม่นี่ พอผัวบ่อยู่แล้ว ลาวก็อยู่บ่ได้ ลาวอยู่บ่ได้ก็คือว่า ความเป็นจริงนี่แม่เนาะ ลาวเป็นลักษณะแบบขาดผู้ชายบ่ได้ ขาดผู้ชายบ่ได้ บาดลาวก็ออกไปหาความสุขข้างนอกกับผู้ชายอื่นๆ คนนั้นบ้าง คนนี้บ้าง บางครั้งบางทีก็ถืกผัวเขา พอถืกผัวเขา มีปัญหาขึ้นมา มีปัญหาขึ้นมา เขามาซี้หน้าด่าประจาน คือแบบว่า คือเมียเขาก็เข้าใจอยู่เนาะ บาดนี้พอลูกเนี่ยจบ บ่ทันมีงานทำ เรียนจบก็กลับมาอยู่บ้าน กลับมาทำงานอยู่ในหมู่บ้านเจ้าของ ไผจ้างก็ไป คือหมายถึงว่ารอจั่งซี้นะ จนกว่าสิมีงานได้เฮ็ดได้ทำพู้นล่ะ ก็ได้มาอยู่กับครอบครัว มาอยู่กับแม่ ตอนนี้แม่ก็อยู่คนเดียวเด้ พ่อบ่อยู่แล้วแม่นบ่ ก็ต้องการคนดูแลประมาณนี้ บาดนี้ก็ได้มาเห็นพฤติกรรม มาเห็นว่าแม่นี่เป็นแบบนี้ ซึ่งก่อนนี้แม่บ่เป็น เพราะว่าผัวยังอยู่ พอผัวจากไปแล้ว อย่างที่บอกอะ ลาวก็อดบ่ได้ ลาวอดบ่ได้ ลาวทนบ่ได้ คือว่าทุกวันทุกคืนต้องมีผู้ชายสักคนหนึ่งได้มาเติมเต็มความสุขให้ลาว ลาวก็ออกไป ก็ไปข้องแวะ ไปสนิทสนมกับคนนั้นคนนี้แม่นบ่ล่ะ ซึ่งก็หาได้บ่ยากสำหรับคนที่ชอบคือกัน คนที่มักหากิน หาเศษหาเลยข้างนอกจั่งซี้นะ พอเรื่องนี้ถึงหูลูกเนาะ ผู้นั้นก็เว้า ผู้นี้ก็เว้า แม่เจ้านี่เป็นแบบนี้แบบนี้ โอ้ย บอกสอนเจ้าแน่ แม่เจ้าแน่ บอกแน่ คือความเป็นผู้เป็นลูกนี่ก็อายเด้ ลูกชายนี่ก็อาย โอ้ย เฮ็ดจั่งใดน้อ บาดนี้เฮ็ดจั่งใดน้อ ผู้นั้นก็เว้า ผู้นี้ก็เว้า แรกๆ ก็บ่เชื่อดอก บาดทีนี้ก็มาคิดว่า แม่ออกไปไส แต่ละมื้อ แต่ละคืน บางครั้ง ถ้าเกิดบ่จริงเพิ่นสิไปไสนะ บาดทีนี้ลูกน่ะก็ลองสะกดรอยตามเบิ่งว่ามันจริงดังที่เขาว่าบ่ ลาวก็ไป ขับรถออกไปเองนี่แหละ ไปเอง แล้วก็ไปหาผู้ชายคนหนึ่ง นัดเจอกันระหว่างทาง แล้วก็ไปนั่งคุย ไปกินข้าวกินน้ำ แล้วก็ไปแวะตรงนั้นตรงนี้ อ้าว อยู่กันมีความสุขอิ่มเอมแล้วก็กลับจั่งซี้นะ บางคนเขามีเมียแม่นบ่ล่ะ เขาก็จับผิดได้ว่ามันก็มีปัญหาแม่นบ่ แต่สำหรับคนบ่มีเมียก็บ่เป็นหยังจั่งซี้ ลูกชายเห็นมันชัดเจนเนาะ มันเป็นอย่างที่เขาว่าอีหลีเด้ บาดนี้หนักใจ อายก็อายเนาะ คือลูกอะก็เรียนจบมาใหม่ๆ ก็เลยมาเจอเรื่องแบบนี้นะ ก็บ่คิดบ่ฝันว่า ก่อนหน้านี้นี่ แม่ก็คือจั่งดีๆ อยู่เนาะ บ่เป็นจั่งซี้เด้ สิเฮ็ดจั่งใด สิแก้ปัญหาในครอบครัวเจ้าของจั่งใดจั่งซี้นะ คือในเมื่อมันเริ่มบานปลายเนาะ มันก็เริ่มหลายคนหลายเว้าจั่งซี้ ขอดื่มน้ำแป๊บหนึ่ง คั่นรายการก่อน หลายคนหลายเว้าแม่นบ่ ทางลูกชายนี่ก็เลย บ่ได้ สิปล่อยผ่านไปบ่ได้ จริงอยู่ มันเป็นความสุขของแม่ มันเป็นเรื่องของเพิ่น แต่ว่าอยากคุยอะ แล้วทีนี้ก็มาคุยกัน มาคุย มาทำความเข้าใจว่าเรื่องเนี้ย มันเป็นจั่งซี้ มันจริงบ่ แม่ได้ไปยุ่งเกี่ยวหรือไปเฮ็ดให้ครอบครัวคนอื่นเนี่ย มีปัญหาทะเลาะกัน เรื่องผัวผัวเมียเมียเขา มันจริงบ่ แล้วแม่ไปหาผู้ชายคนนั้นคนนี้ จำเป็นจะต้องมีผู้ชายมาให้ความสุขทุกมื้อจั่งซี้เลยบ่ เป็นหยังคือเป็นแบบนี้จั่งซี้นะ ลูกชายก็ถาม ถามด้วยความเป็นจริงอะ แม่ก็ว่าจริง แม่ยอมรับว่าแม่นี่ขาดผู้ชายบ่ได้ แต่แม่ก็บ่อยากมีผัวเป็นตัวเป็นตน คือความสุข คือแบบว่าเปลี่ยนหน้าบ่ซ้ำ แล้วมันรู้สึกว่าใหม่อยู่ตลอด แล้วคือรู้สึกว่าคือมันพิเศษอะ ลาวว่ามันมีความสุข แล้วก็บ่อยากมีผัวเป็นตัวเป็นตน คือถ้ามีผัวเป็นตัวเป็นตนเจ้าต้องอยู่ แล้วก็ต้องเป็นผู้ชายที่ให้เวลา ให้ความสุขอย่างเต็มที่ถึงจะอยู่ได้จั่งซี้นะ ถ้าเกิดว่าให้ความสุขบ่เต็มที่ ก็คิดว่าคงจะอยู่กันบ่ได้ แม่ก็เลยบ่เอา ลูกว่าถ้ามันเป็นไปบ่ได้ก็ ถ้ามันเป็นไปจั่งซี้ คือบ่เอาผัวซะจั่งซี้นะ ลาวว่าบ่เอา แม่สิหากินแบบนี้แหละ คือลูกก็บอกว่า คือลูกหั้นรับบ่ได้ รับบ่ได้ที่คนเนี่ยจะมาด่ามาว่า แล้วก็มาเว้าให้ถึงมันแบบเสียๆ หายๆ กับแม่แบบนี้เนาะ คือความรู้สึกแบบว่า อยากให้แม่หยุดอะ อยากให้แม่หยุด หยุดได้บ่ ลูกขอ อยากให้ลูกเฮ็ดจั่งใดก็ได้ ขอให้แม่เนี่ยหยุด อยู่บ้านปกติคือจั่งกับคนอื่น คืออยากให้แม่กลับมาเป็นคนคนเดิม ซึ่งแม่ก็สารภาพเลยว่า แม่กลับมาเป็นคนเดิมบ่ได้ลูก ก่อนหน้านี้แม่อยู่ได้ ก็พออยู่ได้ เพราะว่ามีพ่ออยู่ พ่อบ่เคยปล่อยให้แม่เหงา พ่อเนี่ยตอบสนองความต้องการได้ตลอดเวลา นี่คือเหตุผล นี่คือเหตุผลว่าแม่นี่เป็นหยังคือบ่ไปไส คือมีเรื่องราวแบบนี้ คือบ่มีไผเว้าถึงแม่ในทางสิเสียหายนะ เหตุผลของลาวเด้ พอพ่อบ่อยู่แล้ว แม่ก็ต้องหาความสุขนี้จากข้างนอก ลูกก็จนปัญญาเนาะ ลูกก็จนปัญญา คือก็เลยปล่อยให้เรื่องเนี่ยดำเนินต่อไปก่อน คิดก่อนว่าสิเฮ็ดจั่งใดจั่งซี้นะ สิแก้ได้ มันก็เกิดเรื่องใหญ่โต เกิดเรื่องใหญ่โตคือเมียเขาจับได้ เห็นว่าอยู่กับผัวเขา คาหนังคาเขา ในสถานที่แห่งหนึ่ง แล้วก็เป็นเรื่องเป็นราวกัน เป็นเรื่องกันราวกัน ถึงกับแบบได้เสียเงินเด้ บาดนี้คือเขาบ่ยอมจั่งซี้นะ ก็มาคุย มาอ้อมค้อม มาตกลงกัน พอเหตุการณ์นี้ลูกชายก็เลยตัดสินใจอย่างเด็ดขาดเนาะว่า ถ้าปล่อยแบบนี้ไปบ่ได้ ต้องปล่อยแบบนี้ไปบ่ได้ ต้องเฮ็ดอิหยังสักอย่างหนึ่งแหละ สิแก้ปัญหาที่ปลายเหตุบ่ได้ ต้องแก้ปัญหาที่ต้นเหตุ คิดพิจารณามานานทีเดียว แล้วก็ตัดสินใจได้ว่า คือคุยกับแม่อีกครั้งว่า ถ้าลูกเฮ็ดให้แม่เนี่ยมีความสุข เติมเต็มในสิ่งที่แม่ต้องการ เฮ็ดให้แม่บ่ต้องออกไปนอกบ้าน บ่ต้องโหยหาผู้ชายคนใดจั่งซี้อีกต่อไป แม่สิยอมบ่ แม่สิยอมให้ลูกทำหน้าที่นี้บ่ คือผู้เป็นแม่เข้าใจแล้วนะว่าลูกหมายถึงหยัง ทีนี้ เพราะว่ามันเกิดเหตุเรื่องราวกับผัวเขาอย่างชัดเจนขึ้น จนเป็นเรื่องเป็นราว จนได้เสียจั่งซี้นะ แล้วทีนี้ก็หยุดชะงัก หยุดชะงักชั่วขณะ คือเหตุผลลูกว่าลูกอับอาย ที่แม่จะออกไปแล้วก็เป็นเรื่องเป็นราว คือก็เป็นบาปแก่ตัวเอง ก็บ่รู้ว่าสิแก้ปัญหาจั่งใดดีจั่งซี้นะ ก็เลยยื่นข้อเสนอนี้กับแม่ เอาลองเบิ่ง ลูกว่าลองเบิ่ง ถ้ามันพอแก้ขัดได้ พอไปได้ แล้วบาดนี้ผู้เป็นแม่เนาะ ก็คิดอยู่ หนึ่งคือบ่ออกไปไส ซึ่งปกติลาวจะออกไปข้างนอกทุกวัน ทุกวัน กลับมา บางครั้งนี่ก็กลับดึก บางครั้งนี่ก็กลับบ่เกินทุ่ม ก็แล้วแต่ช่วงจังหวะเวลา แต่ว่าในคืนนั้นลาวบ่ไป คือหมายถึงว่าลาวก็สิคิด สิลองเบิ่งว่ามันสิอยู่ได้บ่จั่งซี้นะ อยู่บ้าน อยู่บ้านบาดนี้ คือแบบว่าสงบสติอารมณ์บ่ได้ อยากออกไป คือแบบว่าพอถึงเวลา พอความต้องการ พอความรู้สึกเจ้าของเนี่ย มันต้านทานบ่อยู่จั่งซี้เนาะ แม่ก็เลยออกมาหาลูก ออกมาหาลูกชายว่า ตกลง ลองเบิ่ง ถ้าเกิดว่าสามารถเฮ็ดให้แม่อยู่บ้านได้ สามารถเติมเต็ม หรือว่าเฮ็ดให้แม่พอ บ่อยากสิออกไปหากินข้างนอก ก็ลองเบิ่ง เพื่อตัดปัญหา เพื่อบ่อยากให้มันเกิดขึ้น บ่อยากมีปัญหากับคนอื่นจั่งซี้ เอา ก็ลองในการที่ลูกเนี่ย กับแม่เนี่ย คือเว้าง่ายๆ ว่าตอบสนองความต้องการของแม่ ว่าสิสามารถเอาชนะความรู้สึกที่แม่เคยเป็นได้บ่ เกิดอิหยังขึ้นฮู้บ่ หลังจากคืนที่แม่บ่ออกไปข้างนอก ก็คือในความรู้สึกของแม่เนาะ ว่าบ่คิดบ่ฝันว่าตัวเองเนี่ย จะมีความแบบพึงพอใจขนาดนี้ บางครั้งบางทีออกไปข้างนอกบ้านเนี่ย ก็พอได้แหละ แต่ว่าก็บ่ถึงขนาดว่าสะอกสะใจ แบบอิ่มเอม แต่ว่าก็พอแก้ขัดได้ แต่ว่าพอมาเจอกับลูกชายตัวเอง แม่ก็ได้แบบว่าออกปากว่า ต่อไปแม่จะบ่ออกจากบ้าน บ่ไปไสอีกเลย สิอยู่แต่บ้าน เพราะว่าลูกสามารถให้ความสุขแม่ได้ ลูกเติมเต็มความต้องการได้อย่างดี อาจจะเป็นเพราะว่าลูกเนี่ย คือว่าก็ยังวัยรุ่นเนาะ ร่างกายแข็งแรง อิหยังต่างๆ นานาประมาณนี้ ก็สิเถิงอกเถิงใจ ก็เลยพึงพอใจ มาทีนี้ก็อยู่แบบนี้ไป ลูกเนี่ยก็เลยว่า ลองไปปรึกษาหมอเบิ่งบ่ว่าเรื่องราว คือว่าอาการแบบเนี้ย มันสามารถที่จะรักษาได้บ่ หรือมันเป็นอาการแบบใด หรือมันเป็นปกติของคนทั่วไป ของผู้หญิงทั่วไปจั่งซี้นะ ลาวว่าบ่ไป ซึ่งผู้เป็นแม่นี่ก็ว่าบ่ไปเด้ บ่ไป คือถ้าเกิดว่าลูกบ่อยากทำต่อ หรือว่าลูกบ่ไหว อยากหยุด ก็หยุดได้ทุกเมื่อ คือผู้เป็นแม่นี่ก็ ลาวว่า ลาวก็มีความสุขของลาว แต่ว่าลาวก็จะออกไปหากินข้างนอก ถ้าเกิดว่าลูกบ่ทำหน้าที่นั้น เอฟซีฟังแล้ว แปลกบ่ งงบ่ เอา มันเป็นไปได้จั่งใดวะ เอา คือมันเกิดขึ้นได้จั่งใดเรื่องนี้ แต่ก็อย่าลืมเด้อ ฟังไปแล้วก็อย่าแบบว่าอย่าอินซะจนแบบว่า อย่าลืมว่าเรื่องนี้มันเป็นเรื่องสร้างสรรค์ขึ้น จะว่าเรื่องแต่งก็ถูกต้อง เอามาเล่าให้ฟังเพื่อเป็นข้อคิด เป็นคติเตือนใจกันเนาะ ถ้าเป็นแบบนั้นก็จะยิ่งดี ว่าคนเฮาเนี่ยจะต้องสงบสติอารมณ์ แล้วก็คิดพิจารณาให้ดี บ่ว่าเฮาสิเฮ็ดหยังก็ตาม นั่นนะพี่น้อง เพราะว่าทุกเรื่อง ทุกอย่างมันมีเหตุผลอยู่ในตัวของมันอยู่แล้ว ก็มีเหตุผลอยู่ในตัวของมันแต่ละเรื่องราวไป อยู่ที่ว่าเฮาสิแก้ปัญหาเรื่องราวนั้นแบบใด สิแก้ด้วยต้นเหตุ คือจั่งกับลูกของเราแบบนี้ในเรื่องนี้บ่ หรือว่าสิแก้ในปลายเหตุ ถ้าอยากหยุดก็ต้องเฮ็ดแบบนี้ ถ้าอยากมองผ่านก็ปล่อยไปนะ ลักษณะว่านั่นล่ะพี่น้อง ก็เลยเอามาเว้าให้ฟัง เรื่องราวนี้ก็จบสักประมาณนี้เนาะ มันสิยาวเกินไป เอาพอคร่าวๆ ให้พอเข้าอกเข้าใจว่าครอบครัวนี้ แม่กับลูกเนี่ย คือต้นปลายสาเหตุที่มา เรื่องราวมันเป็นจั่งใด จั่งใดมามีเรื่องมีจุดจบลงเอยแบบนี้นะ เจอกันคลิปหน้าพี่น้อง ดูว่าผู้สิมีเรื่องราวหยังมาเล่าให้ฟังอีก ส่วนคลิปนี้ไปแล้วนะคะ สวัสดีค่ะ